আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সব ভালা আছইন। আমার আজকের রেসিপি মচমচে ব্রেড সমোসা। খুবই মজার আর সহজে বানানিও যায়। তে দেখউক্কা কিতা কিতা লাগে বানাইতে। আমার লাগবো ছয় পিস ব্রেড, তিনটা মাঝারি সাইজর আলু সিদ্ধ করি ভাঙ্গিয়া মাশ করি রাখছি। লাগবো 3 টেবিল চামচ ফ্রোজেন পিজ, আধা চা চামচ মরিচের গুঁড়া, আধা চা চামচ হলুদের গুঁড়া, আধা চা চামচ ধনিয়ার গুঁড়া, আধা চা চামচ জিরার গুঁড়া আর লবণ আন্দাজ মতো। একটা মাঝারি সাইজর পিয়াইজ কাটিয়া রাখছি আর লাগবো ধনিয়া পাতা। তেল গরম অইগেলে কাটিয়া রাখা পিয়াইজ দিলাইমু। লাড়িয়া দিমু আর লবণও দিলাইমু। আর ভালা করি লাড়িয়া দিমু যাতে জ্বলে না। পিয়াইজ যে সময় ব্রাউন অইযাইবো, ওই সময় সকল গুঁড়া মশলা ছাড়ি দিমু আর লাড়িয়া দিমু। থুড়া লাড়িয়া দিয়া মাশ করা আলুও ছাড়ি দিমু। আর লাড়িয়া ভালা করি পিয়াইজ মশলার লগে মিশাইলাইমু। চামচ দি আলুরে থুড়া জাতা দিয়া দিয়া মশলার লগে মিশাইতাম অইবো। 2 মিনিটর মতো ভালা করি লাড়িয়া মশলায় আর আলুয়ে মিশাইমু। অখন পিজ দিলাইমু আর 1.5-2 মিনিটর মতো ভালা করি লাড়িয়া মিশাইমু। কন্টিনিউ লাড়া লাগবো, কুনু পানি দিছি না, ওটার লাগি জ্বলি যাইতো পারে। অখন কাটিয়া রাখা ধনিয়া পাতা দিলাইমু, দিয়া আরও 1 মিনিট ভালা করি লাড়মু, লাড়িয়া নামাইলাইমু। আর ই বাজি একটা বাটিত লইলাইমু। অখন সবখানি ব্রেডর চাইরো সাইড একটা পিজা কাটার দিয়া কাটিলাইমু। অখন একটা একটা করি ব্রেডর পিসরে একটা বেলাইন দিয়া বলতাম অইবো। থুড়া জাতা দিয়া বলিয়া চেপটা করা লাগবো। ব্রেডর যে সাইড থুড়া বড়, অউ সাইড থাকি বলা আরম্ভ করা লাগবো। তে আরও যে ছোটো সাইড, অউ সাইডও থুড়া বড় অইবো, আর স্কোয়ার অইলে বানাইতে সুবিধা অইবো। একটা ব্রেডর পিসর উপরে আলু ভর্তা আন্দাজ মতো দিবা। একটা বাটিত পানি লইয়া আঙ্গুল ভিজাইয়া ব্রেডর চাইরো সাইড থুড়া থুড়া করি ভিজানি লাগবো। অখন তিন কোনা করি সমোসার শেপে জোড়া লাগাই দিমু। আত দি আস্তে আস্তে জাতা দিয়া জোড়া লাগানি লাগবো। আবারও আঙ্গুল ভিজাইয়া পানি দি চাইরো সাইড জোড়া লাগানি লাগবো। ভালা করি জাতাইয়া জোড়া লাগানি লাগবো, আর নাইলে তেলো দিলে সাইড খুলি যাইবো। আমি আরও দুই piece bread add করছি, ভিতরর বাজি বেশি আছিল ওটার লাগি। তেল ভালা করি যে সময় গরম অই যাইবো, ওই সময় মিডিয়াম হিটো রাখি দিমু। অখন তিনটা চাইরটা করি সমোসা তেলো দিয়া ভাজা লাগবো। এক সাইড থুড়া ভাজা অই গেলে উল্টাইয়া দিমু, আর আরক সাইডও ভাজিলাইমু। অলাখানউ দুই তিনবার উল্টাইয়া দিমু আর লাল করি ভাজিয়া তুলি লইমু। বাকি সমোসাগুইনও তেলো দিলাইমু আর অলা লাল করি ভাজিয়া তুলি লইমু। তেল থাকি তুলিয়া একটা টিস্যুর উপরে রাখি দিমু। রেডি অইগেছে আমার মচমচে ব্রেড সমোসা। খাইতে খুবই মজা লাগে। বাইচ্চাইন্তেও ইটা খাইতে খুব ভালা পাইন। বিকালকুর চার লগে অথবা যে কুনু সময়ও আপনে বানাইয়া খাইতা পারবা। যে কুনু সসর লগেও গরম গরম খাইতা পারবা। আশা করি বানাইয়া সবে ট্রাই করবা, ভালা পাইবা, আর আমারে জানাইবা কিলা লাগছে। Thank you সবরে ভিডিওটা দেখবার লাগি, আর আমার চ্যানেলও সাবস্ক্রাইব করবা। Thank you.